కేరళలో సీతాకోక చిలుకలకు ప్రసిద్ధి చెందిన అభయారణ్యాలు ఉన్నాయి. ముఖ్యంగా అరళం వన్యప్రాణుల అభయారణ్యం సీతాకోక చిలుకల సంఖ్యకు ప్రసిద్ధి చెందింది. ఇక్కడ సీతాకోక చిలుకల వలసలు కూడా చూడవచ్చు. ఈ నేపథ్యంలో రాష్ట్ర ప్రభుత్వం కీలక నిర్ణయం తీసుకున్నట్లు తెలుస్తుంది. ఈ వారం సమావేశం కానున్న రాష్ట్ర వన్యప్రాణుల బోర్డు అరళం వన్యప్రాణుల అభయారణ్యం పేరును అరళం సీతాకోక చిలుక అభయారణ్యంగా పేరు మార్చారనే ఆలోచనలో ఉన్నట్లు సమాచారం. సెలబ్రిటీస్, బిజినెస్ విఐపీస్ కోసం అధునాతన సదుపాయాలు కలిగిన విఐపీ లివింగ్ లాడ్జ్, ఆలివ్ సూట్ ప్రీమియం రూమ్ 2500, సెమీ సూట్ రూమ్ 3500, సూట్ రూమ్ 4500, అలాగే ఎక్స్ట్రా బెడ్ 500 రూపాయలు మాత్రమే. స్పేషియస్ రూమ్స్ విత్ మోడర్న్ ఎమ్యూనిటీస్, హై స్పీడ్ వైఫై ఇంటర్నెట్, ఫుల్ హెచ్డి స్మార్ట్ ఎల్ఈడి టీవీ విత్ ఆల్ ఓటీటీస్. మరిన్ని వివరములకు సంప్రదించండి. ఆలివ్ సూట్స్, ఏవి అప్పారావు రోడ్, రాజమండ్రి. సెల్ నంబర్స్ 9030459090, 9030469090.